మహేశ్వరం గ్రామం శ్రీ శివగంగా దేవాలయం మాజీ చైర్మన్ బీఆర్ఎస్ పార్టీ నాయకుడు నిమ్మగూడెం సుధీర్ గౌడ్ గారి తండ్రి గారు కీర్తిశేషులు నిమ్మగూడెం కుమార్ గౌడ్ గారు గత రాత్రి పరమపదించిన విషయం తెలుసుకున్న మాజీ మంత్రివర్యులు మహేశ్వరం నియోజకవర్గ శాసనసభ్యురాలు శ్రీమతి పి సబితా ఇంద్రారెడ్డి గారు మహేశ్వరం గ్రామం చేరుకొని కుమార్ గారి పార్థివ దేహానికి పూలమాల వేసి నివాళులర్పించి వారి కుటుంబ సభ్యులకు ప్రగాఢ సానుభూతి తెలియజేస్తూ ఇంటికి పెద్ద దిక్కుగా ఉన్న కుమార్ గారు లేని లోటు ఎవరు తీర్చలేనిదన్నారు. వారితో పాటు బీఆర్ఎస్ పార్టీ నాయకులు, కార్యకర్తలు తదితరులు ఉన్నారు.